যাইবা শুনা, হারছে আমার বাণিজ্য তাড়িয়া। এই, ছাড়, নাইলে কি কুনবায় দেখবো। তা লঙ্গি ছাড়ছি, কিন্তু আমি তোমার সংসার আর করতাম না। করিস না, ডাকাইতর বউ ডাকাইত বুঝছিস। তোরে লইয়া আমিও সংসার করতাম না, কইলাম, হ্যাঁ। তুই আমার উপরে অনেক দিন আত তুলছস। আমি তোমারে কুনুদিনও মারছি না, তুমি আমারে মারছো। অত বেইমানি মাত কেমনে মাতো তুমি? এরে তর্ক করবে না, নাইলে পাও দেখলে নি এক লাত পারবো, ওখানে জানে মারি ফেলাই দিব। হারামজাদি। এরে, কুন সময় ধরি খালি মারিলিমু, মারিলিমু কইরায়? মারতে কিতা কম মারছো নি? মারাও তো সুজা নায়। আমিও কিন্তু মন্তাজ আলীর বইন, আমার ভাই আর। কিতা কইলি? তোর ডাকাইত ভাই অগু আইবো, আর আমি ডরাইমু নায় নি? জি না, জি না, জি না, দরকার লাগে না নি? আমি আমার ও ভাই ভাতিজা হকলটিয়া লইবো, হ্যাঁ। আর না, তারে বান্ধাইয়া থইবো। অয় নি, আমার ভাইয়ে পুলিশ লইয়া আর। কটাই মিয়ারে জেলো হারাইতে নি, পারতে নায়। এরে হুন, কটাই মিয়া জেলর তালা ভাঙ্গিয়া বারইয়া আইবা, হ্যাঁ। দেখা যাইবো, আমি গিয়া তোমার উপরে নারী নির্যাতন মামলা করমু। আমিও পুরুষ নির্যাতন মামলা তোর উপরে করমু। আমার ভাতিজা এগু পুলিশ, টের পাইবে নে, হ্যাঁ। টের কে পায়, সময় আইলে দেখা যাইবো নে। দূর বান্দি মাতিস না, তোরে বিয়া করিয়া আমি বড় একটা ভুল করছি। ভুল তো আমি করছি, তোমার মতো শয়তান বুড়ার গেছে বিয়া বইয়া। এ, খড়া, খড়া, খড়া। শয়তান তুই কারে কইলে গো? তোমারে কইলাম কি, তোমার যে শয়তান বউত বালা। শয়তান বালা না নি? আইজ তোরে, আইজ তোরে। তার সাহস কম না। কত বড় সাহস, আমার বইনে কান্দি কান্দি ফোন দেয়, আইজ দেখতাম তানরে। কত বড় সাহস, ইতা সাহস তানরে কে দিছে? ও প্রাণনাথ ছাড়িয়া না যাইও বন্ধু রে। প্রাণনাথ। আমার ফুফুরে মারিলা। তিনজন। বাহ, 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 বাহ। বাপুত কই ছুটলায়? আর কই, কটাই মিয়ার বাড়ি। হ্যাঁ? কটাই মিয়ার বাড়িত কেনে বা? কুনু সমস্যা অইছে নি? সমস্যা নি কইরে নি বেটা। এ কত বড় সাহস করছে, আমার বইনরে পিটিলায়। আমার বইনে কান্দিয়া ফোন দেয়, তার একদিন নাইলে আমার একদিন। এ কিতা কও বা কাকু? বুড়া কালো বেটা ইতা কিতা লাগাইলো? অউ কথা তো বেটা আমিও কইরাম। তানর বয়স অর নি 200, দিন দিন বুড়া অর, ইখান আর বুঝের না। খালি আমার বইনরে পিটে। ওই, ওই, আমার ফুফুজিরে নি ফোন দিয়া কান্দিরা, কান্দিরা। আজকে গিয়াও নাই, আমার ফুফুজিরে লইয়া আইমু। আমার কথা হুনো বা, এলাকার চেয়ারম্যান মেম্বার কেউরে লইয়া যাও। বেটা ইতা করে কেনে, অখান গিয়া জিকাও। না রে বাবা, আর কেউর গেছে যাইরাম না। মন্তাজ আলী আছলা ইজ্জতি, আর তার গেছে আমার বইন দিয়া অইলা বেইজ্জতি। আমি আমার বইন লইয়া আইমু। আচ্ছা বা, হুনো আমার কথা, মনোযোগ দিয়া হুনো। হিনো গিয়া যাই ঝামেলা করার দরকার নাই, আমি লগে যাইমু নে, গিয়া একটা সমাধান দিমু নে। তে আর আইও রে বা আমরার লগে, তুমি তো তারার গাঁওর আছো না, আমরার ফুফার গাঁওর। তো বেটা শুনা, তারার পক্ষে ধরিয়া ফাঁস টানতে পারতায় না। এই, আমি মানুষ নায়, আমি মতই, টেকার কাছে বিক্রি অই না, বুঝছো? তে আর আইও রে বা, তুই, তুই ও ভাই, আয় আমার লগে। তুই নায় বা, আমার নাম মতই। আচ্ছা, মতই, আয়। ও, মতই। সেরূপ হয়তো নাই আমার। এই, ও ভাই আছে। তুমরার বাড়িত ফাটল খাইন? অয়, অয়, সবে খাইন তো। ফাটল খাইন নি? অয়, অয়। শিওর? অয় তো। দেখিস কেউ আইনি। হ্যাঁ? এরে, কই যাও? চুপ, মাতিস না। মাতিস না। চুরিত লাগি যাইরায় নি? দূর মাতিস না। দেখরে নি, দুইটা কাটলে আমার মুখে কিলান চার। বুঝছস নি? কাটল দেখিয়া জান গেছে গি, আগলস করি বই থাক, দেখিস কেউ আইনি। ইয়াল্লা, কুন সময় কে দেখিলাইবো? পরে মান ইজ্জত খুয়াইলাইবা। এরে, আইও। বাবা। কে? কে গো তুমি? মনাই ভাই। কিতা তুমি, জানি? তুমি আমার গাছর কাঠল চুরি করিলিরায় নি? দূর হ, গাছর কাঠল চুরি করলাম না বে। তে কিতা কররা? যে ওবাদি রাস্তা মুখা যাইরাম না নি, যে গেরান লাগে। ও টুকনা বাড়ি দেখলাম তুমরার কাঠল পাকছে নি। ও মনাই ভাই, বাটপারি মাত মাতিও না রে বা ভাই। আমি দেখছি তুমি আমরার কাঠল পাড়াত লাগি গেছো। ও হুনো চাইন ঠালর মাত, দূর দিশাহারা বেদিশা। আমি অলান টুকনি মারি দেখলাম যে কাঠল পাকছে নি, যে গেরান লাগের, তোর নাকো কিতা লাগের না নি? ইগু তো আরো এক সপ্তাহ যাইবো বা পাকতে। কিতা কইবে? ফুয়া কি আমার গদগদ অই গেছে। ওগু বাড়িত লইয়া যা, বাড়িত লইয়া যা, নাইলে বাইরে দিলা। আমি তো কাঠল বাড়িত নিতাম না রে ভাই। আচ্ছা মনাই ভাই, আমরার কাঠল যুদি পাকিয়া গদগদ অই যায়, তুমি তো পাড়ার কথা নায়, তুমি তো রে ভাই চুরির নিয়তে মনে হয় পাড়ছো। দূর যা, তোর যদি বিশ্বাস না অয়, তাইলে আমার বউরে জিগা, আমার বউয়ে কিন্তু মিছা মাতে না। তোমার বউ কই? ওই দেখরে নি, আমার বউ। ওই ভাইসাব, তাইন হাছা কইছইন। হাছা কইছইন? ও মাই গো, যে সুন্দর টিকটক বউ দেখি মনাইর ভাই। ও মনাই ভাই, অত সুন্দর বউ পাইলায় কই? এরে যেমনে মারমু কান চট্টির মাঝে চড়, বুঝছস নি? আধা ঘন্টা টিভির এখান জিরজিরি করবো, বুঝছস? দুনিয়ার কুনু বাতাস হুনতে নায়। খরাপ খানর, তোর তো চোখ বড় বাদ রে। ও মনাই ভাই, আমারে ভুল বুঝছো না রে বা ভাই। সুন্দররে তো সুন্দর কইতে। এরে, তোমার নাম কিতা? আমার নাম সঞ্জনা ইসলাম সাথী। ইয়া মালিক, যে সুন্দর নাম। দূর যা, মুখ বন্ধ কর। এই, তোরে কইছি নি তোর নাম অখান ওগুরে কইতে? হে? তোরে কইছি নি আমি? ও মনাই ভাই। তা হে কইলে, আমি তো তোরে কইছি না। ও মনাই ভাই। ছি, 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 ও মনাই ভাই। ছি, ছি, ছি। তানরে কুদাইও না, যে সুন্দর তাইন। ও ভাই, খরাপর বাচ্চা। ছি, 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 ছি। তোর যদি নানি বেটিন্তর দরকার অয়, তাইলে তো তোর বাড়িত কইতে, তোর হাবি গুষ্টিয়ে তোরে বিয়া এখান দিয়া দিবা। ই মানষর বউর মুখে কেনে চাস রে? ও মনাই ভাই, আমি মানষর বউর মুখে চাইছি নি, আমি তুমার বউর মুখে চাইছি। এরে, ইলা মাতলায় কেনে? তাইন কান্দিরা। এই, তোর কিতা হুয়াগ লাগে নি তার লাগি? উঙ্গা নিমসি, তোরে তো ধরাত মিলে না বে। আমি তো উঠিয়া কইতাম, তোর যেলান তনু তো নাই নাই। হি, তোর যেলান সাইজ ছোট মুটো, অলান মনো কর তোর মন মানসিকতা অলান ছোট। অখন তো কিতা না, তোর তো মন বিশাল, বুঝছস? জামাই থাকা অবস্থায় তুই চাস আরো দুই তিনজন পুরুষর লগে মাততে। খবিস খান। এরে, অখন তুমি কিতা কইলা? হে, মানষে কিতা মাতলে মানষর বউ নেইগি নি? ও নেইগি, নিমসা উড়ি বেশি ফুয়া দেখরে আনি কিতা করে, যে বাটে দুরমিন ফালাইছে আর তোরও না। ও মনাই ভাই, আমার একটা কথা রাখবায় নি? ও বাদি মনাই ভাই, হিবাদি আমার বউ, ও বাদি চাইয়া মাত, কিতা কথা রাখতা? আচ্ছা, আচ্ছা। এরে, তুমি আমরার খাটল দুইটা নেওগি? আবার হিবাদি চাস কেনে বেটা, আমার লগে মাতরে আমার বউর মুখে কেনে যাস? আচ্ছা, আমরার খাটল দুইটা তুমি নেওগি? খাটল দুইটা আমি নিতাম কি? ফলা দিলে না খাটল। অখন উঠিয়া কইরে খাটল, আবার হিবাদি চা, হিবাদি চা। আচ্ছা, চাইছি, চাইছি রে বাবাই, আমি তুমারে দেখাম, আমি তানরে নায়। আর তুমার বউ সুন্দর, তারা চউখো বাদি যায়গি রে বাবাই। এরে, কিবান রে ফুয়া রে, চউখ তুলিয়া রে মারবের খেলাই দেয় হুন। খাটল দুইটা কুন নিয়তে, কুন মতলবে দিতে, অখান তা কছাই। ও মনাই ভাই, খাটল রে বাবাই, তুমারে এমনেউ দিরাম। খালি 5 মিনিটর লাগি ভাবিরে অনো থইয়া যাইও। আমি কত সময় তা দেখতাম রে বাবাই। মানষর বউ দেখলে আমার যে ভালা লাগে। কিতা কইলে? মানষর বউ আইনতরে তোর খুব ভালা লাগে, না নি? অয়। আমার বউর লগে তুই 5 মিনিট গফ করতি। অয়। গফ করলে খুশি, অয়। আরাম পাইবে, অয়। শান্তি পাইবে। অয়। তুই আর গফ করিলা রে বা। খবিস। ওই আবার, গো। ও নাই, ও নাই, ও নাই, ও নাই। কানো তো, কানো তো। আর জীবনে, আর জীবনে কেউরর, কেউরর বউর মুখায়, বউর মুখায় চাইতাম না। চাইতাম না। বউ মে, বউ, বউ, হুট, হুট। কিতা অইছে? এ কান্দে, তুইও দেখি কান্দস, বিষয় কিতা? ই কে তো? চিনস নি তারে? এ বহুত, যা, আট, আট। মুখ বন্ধ কর। খবিস খানো, ছি, ছি, ছি। শাবানা, এ শাবানা, গরম হইতাম। শাবানা। ভাইসাব, ও ভাইসাব রে, ও। বাবু, না কান্দিয়া কও, কে তুমারে মারছে? কও তুমি। কিতা রে? এই গো, এই, তুমি এই কিতা লাগি? কি কারণে আইছো আমার বাড়ি? কি কারণে আইছি বুঝো না নি? আমার বইনে কান্দের না খাইলিতা কয়েকটা। দেখো, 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 দেখো। বেগড়া হন্দিকর মাত হুনো। এই, কিতা? খাইলিতা নি মুড়িত কয়টা? ও মিয়া, কিতা মাতো, মুখ সামলাইয়া মাতো। তুমি আমার বইনর উপরে আত তুললায় কেনে, অখান কও আগে। এরে হুন রে বাবা রে, ভাই না কিতা? আমি তোর বইনর উপরে আত তুলছি না, তোর বইন আমার উপরে আত তুলছে। না গো চাচি বেটি, তুমি আত তুলাটা বেটার উপরে ঠিক অইছে না গো। দূর বেটা কেগু, না বুঝা মাতিস না, বেটায় মাইরা আমার কোমর ভাঙ্গিলছে। দূর বেইমানর ফুড়ি বেইমান। ও মিয়া, মুখ ঠিক করি মাতো, নাইলে কম আসিবি তো, অইবো কইয়া দিলাম, ও। ওই নি, তে দেখি তুই কিতা করতে? তুই আমারে মারতে না কিতা চালু, হ্যাঁ? জানে তে কর মারিয়া গর্দনা মুড়া মারি বাইঙ্গা ফেকাটা করি লইয়া যাইতাম গি। বাবা, উবাদি বুড়া বেটা, অত বড় মানুষ, তুমার পকেটো জাগা অইবা নি? তুমি মাতিও না, মে শাবানা, খাফল লো, চল আমার লগে। আচ্ছা নি, তে যা, যা, তোর বইন লইয়া ভাগ, তোর বইন লইয়া আর আমার কুনু দরকার নাই। আমার বইনরে লইয়া গিয়া নানি, নারী নির্যাতনর মামলা দিমু, দেখবায় নে তো কত ধান কত চাউল। না রে বা, ইতা করার দরকার নাই রে বা। হুনো, রাগ গুসা না কইরা তারারে ঘরো লইয়া যাও। দূর বেটা, কিতা থাকি কিতা মাতরে, ডাকাইতরে ঘরো লইয়া যাইমু কিতা, কিতা আরবার আমি কোথায় মিয়া, ইতা বাদ দে। আরে বাবা, হুনরা নি, তারার মাত, তারা মামলাত যারগি। যায় না কেনে? কটাই মিয়ারে কিতা মামলার ডর দেখার নি? ইতা কটাই মিয়া ডরাইন না, কটাই মিয়ার ভাতিজা পুলিশ নয়া অইছে। অয় নি? তো ঠিক আছে, শাবানা যা কাপড় লইয়া বারো। যা, যা কাপড় লইয়া বারো। যা, যা, কাপড় লইয়া বারো। আমার উপরে আমি ই বাড়িত আরে 1 মিনিটও রাখতাম না। ইজাত বেটা আমরা দরকার না, ফুফা আমরা রাখতাম না। ও কটাইচা, বেটিরে আটকাও বা, আটকাও। দূর বেটা এবলা, আবার টেকা লাগছে নি তাইরে আটকাইতাম। বাবা, ও বুড়াটার মাত হুনিয়া কিন্তু আমার রাগ উঠি যার। এদের তো আমার ফাড়া মুখে কিতা কই দিমু। তুই মাতিস না, এ শাবানা আইরে নি? বাড়ি যাও। আরে 1 সেকেন্ড অইলো থাকতে পারতে না, যা। যাও, যাও, যাও। ওই না তোমারে চিনে যাই। ওই যে আইবা। কিতা বাড়ি? এ তোমরা কিতা চিনে বাড়ি? আছে? কল্লাটা কিতা রে বা? কোনটা না? যেটা করছি, করছি, যা। হর, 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 হর। বালা করছি। ইটা দরকার নাই আমার। তুই কুন কারণে আমার গাছর মধ্যে গুয়া ফাড়ে, তুই কিতা লাগি? কুন কারণে ফাড়ে? হ্যাঁ? দিন দুপুরে তুই আমার গাছো গুয়া চুরি করে কিতা লাগি করবে? ও, অখন গুয়ার সিজন নি বা, তুই আমারে যে মারলায় গুয়া চুরি করতাম। কুন কারণে তুই গুয়া গাছো উঠছস? হ্যাঁ? বিশ্বাস করো রে বা, আমি তুমার গুয়া গাছো উঠছি না। আমার বকরিটা বাইচ্চা থইয়া অবায়দি আইছে, অউ আমি তুকানিত আইছি। তোর বকরি আমার ইনো কেনে আইতো? আর বকরি যখন তুমরা ফালতায়, তো তুমরা তুমরার জাগার রাস্তা এখান। আরে বাবা, আমি কিতা বকরিরে কইছি নি তুমার বাড়িত আইতো? হেমান জিনিস না বুঝিয়া আইছে রে বা তুমার বাড়িত। আচ্ছা, মানলাম আমি তোর বকরি ইনো আইছে। তোর বকরি কই? বকরি তো তোর ইনো আমি চউখেও দেখরাম না। কই? বকরি মনো করে বাবা, আইয়া হবায় গেছে গি। অউ আমি পাইরাম না তুকাইয়া। না মে, তুমি চুরির উদ্দেশ্যে আইছো কিন্তু। তুমি আসলে চুর। তুমার তো অভ্যাস খুব খারাপ নে, বুঝছো নি? এর লাগিউ তো কই আমি 2 দিন পরে পরে আমার মুরুগ নাই, অতা নাই, হতা নাই। তুমার কারণেও আমার জিনিসপত্র নাই অয়। আসলে তুমি চুর মে। বিশ্বাস করো রে বা, তুমার কসম কাটিয়া কইরাম, আমি চুরির নিয়তে আইছি না। এই বেটা, এই, তুই কসম কাটলে তোর নামে তুই কসম কাটতে। তুই আমার নাম লইয়া কসম খাইরে কিতা লাগি, হ্যাঁ? তুমি রে বাবা দেখলাম সবতা বুঝো। বলে ইখানতা বুঝো না কেনে আমি যে চুরিত আইছি না। শুনা চাচা নু রে বা, আমার বানটা ছাড়িয়া দেও। আমার বকরিটা কিবা নারা গুয়া খার খেতো গিয়া হামাই যার। না, তোরে নিয়া কড়ো নিয়া দিয়াইমু। কড়ো নাম হুনছত নি? হনো গিয়া শাল্টিং দিব, কড়ো নিয়া তোরে দিমু নিয়া, অখন নিয়া। আয়, আয়। ও চাচা, অখন তো তুমারে ডর করের বা। আমি আমার মাইর যে ফুয়াগর ফুয়া। তুমি তো দেখলাম কুচু ধরা বা, আমারে নিয়া কেনো বেচিলাইতায় কইরায়। এমনে হুন্ডা হুন্ডা বা, চাইরো বায় ছেলে ধরা বার অইছে। কিতা করিও না রে বা, চাচা। এই, অউ ছেলে ধরা গেছে নিয়া তোরে নিয়া বেচমু নিয়া। ও চাচা, ইটা কিতা কইরা? তোর টার পাইবে, তুই টার পাইবে, টার পাইবে। আস্তা দিন চিল্লা বইয়া তুই। ও আল্লাহ, আমারে বিপদো ফালাই দিলে নি রে। ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, ও আল্লাহ। আল্লাহর মতি, তুই আমারে ছেলে ধরা গেছে নিয়া বেচিলিতে না নি? চান্স পাইছি না, আর নাইলে তোর মুরগারে আইজকে কাম লইলাম অনে। এ কটাই ভাই, অখন আপনে আপনার বক্তব্য কউক্কা। আসসালামু আলাইকুম। প্রিয় দেশবাসী, আমি মোহাম্মদ হটু মিয়া উরফে কটাই। আজকে মানববন্ধন করার একটাউ কারণ, চাইর ভাই মন্তাজ ডাকাইতে আমার বউরে আটকাইয়া রাখছে। প্রিয় দর্শক, আপনারা কেউ কুনু মুখায় যাইবা না। এই মানববন্ধন শেষ অওয়ার আগ পর্যন্ত আপনারা লগে থাকবা। কটাই মিয়া কিতা কইতা চাইরা আপনারা দেখউক্কা। তে হুনউক্কা প্রিয় দেশবাসী, গতকালকে আমার উঠি গেছিল রাগ, আর আমি আমার বউরে একটা চড় মারি দিছলাম। দূর মিয়া, ঠাট্টা ফালাইছ মিয়া। তুমি কইও তুমি চড় মারছো না, তুমার বউয়ে তুমারে চড় মারছে। অখন কইতাম? অয়, অয়। আচ্ছা, ওই ডাকাইতর বইন বিয়া করিলাইছলাম প্রিয় দেশবাসী, আমি মারছি না, তাই আমারে মারছে। আহা, কটাই ভাই, মাতরে বেড়াছেড়া লাগাইও না, ক্লিয়ার করি দর্শকরে কও, কিতা কইতা চাইরায়, চড়টা কে কারে মারছে? অউ নু কইলো মতইয়ে, আমার বউয়ে আমারে চড় মারছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা তো বড় বিয়াদবি করছইন বা। তুমার বউয়ে তুমারে চড় মারছে। ইতা তো পারে না বা, জামাইরে বউয়ে চড় মারা ঠিক নায় বা, হি? ইতা তো অন্যায়। খালি চড় নায়, মাঝে মাঝে লাতও মারে, একদিন নায়, শত দিন মারছে আমারে। ইতা উড়া খাইয়া আর কত টিকবায়, খবর টবর নাই আমার। প্রিয় দর্শক দেখরা তো, কটাই ভাই কিলান কান্দিরা, হি? কতটা কষ্ট পাইয়া ইলান কান্দিরা, কটাই ভাই। তে তো আপনার বউয়ে আপনারে পুরুষ নির্যাতন কররা। ওবা, অখানও জানাইয়া তো, খালি তাই আমারে মারে না, তাইর ভাইয়ে মারে, এরপরে তাইর ভাইফুত যেগু আছে, অউগে মারে, দৌড়াইয়া মারে, ইতা ডাকাইতর গুষ্টি। আমাদের দাবি, আমাদের দাবি। মানতে হবে, মানতে হবে। আমাদের দাবি, আমাদের দাবি। মানতে হবে, মানতে হবে। দর্শক দেখরা তো আপনারা কি একটা অবস্থা লাগছে। আচ্ছা কটাই ভাই, আপনে কিতা আর কিচ্ছু কইতা চাইরা নি? আর কিচ্ছু কইতাম চাইরাম না, আমি বিচার চাইরাম দেশবাসীর গেছে, প্রধানমন্ত্রীর গেছে চাইরাম আমি বিচার। এ? প্রধানমন্ত্রীর গেছে আপনে বিচার চাইরা? ও কটাই ভাই, প্রধানমন্ত্রীর গেছে আপনে কিতার বিচার চাইরা, কউক্কা চাই? আমি চাইরাম অতারে ডাকাইয়া নিয়া ছিঙ্গল দি চাইরটা বাড়ি দিতা, বুঝছো নি? প্রিয় দেশবাসী, ডাকাইত মন্তাজ আলীর আত থাকি আমার বউগুতারে আপনারা ফিরাইয়া দিয়া দেউক্কা, আমার আর কুনু লোক নাই। কটাই ভাই, একটা জিনিস বুঝলাম না বা, যে বউয়ে তুমারে অত নির্যাতন করলো, ই বউরে তুমি আবার আনতা চাও কেনে? ভালোবাসি গতিকে আনতাম চাই। একটা গান আছে না নি, প্রেমের মরা জলে ডুবে না, ও প্রেম করতে দুই দিন ভাঙতে একদিন, এমন প্রেম কেউ করিও না দরদি, প্রেমের মরা জলে ডুবে না। কটাই ভাই, তুমারে কিতা কই আমি সান্ত্বনা দিতাম ভাই, আমি ভাষা পাইরাম না। প্রিয় দর্শক, দেখরা তো আপনারা, একটা পুরুষরে বউয়ে অত নির্যাতন করার পরেও কিন্তু এই পুরুষে চাইন বউরে লইয়া সারাটা জীবন কাটাইতা, সংসার করতা, কিন্তু বউয়ে তো আর বুঝরা না, বউ গেছইন গি ভাইর বাড়িত। আমাদের দাবি, আমাদের দাবি। মানতে হবে, মানতে হবে। আমাদের দাবি, আমাদের দাবি। মানতে হবে, মানতে হবে। মন্তাজের গর্তনি কটাই মিয়ার বউকে আনতে হবে, আনতে হবে। মন্তাজের গর্তনি কটাই মিয়ার বউকে। দেখরা নি শাবানা, তার বিরিং দেখরা নি, গুন্ডা অকল লইয়া আমার বাড়ি কিলা ঘেরাও দিছে। প্রিয় দর্শক, আপনারা অখন দেখতা পাররা যে আমরা অখন মন্তাজ আলীর কাছে সরাসরি আইছি। যে মন্তাজ আলী ভাই, তুমি এগু লইয়া মাতায় রই গেলা অখন নি? আরে ভাই, আমি তো আপনারা যে ঘটনাটা ঘটছে, কটাই মিয়া কোন কারণে মানববন্ধন দিলা, ওটা আমরা তুলিয়া ধরছি। অখন কিতার লাগি মানববন্ধন কটাই মিয়া দিলা? ঘটনাটা কিতা অইছে তুমার বইনর লগে অখন তা কও। অখান নি তো দাদু। আমি ধরা আছি বা, তুমি কও। ঘটনা অইছে কি বুঝছো নি? আমার বইনরে মারধর করইন, অউ আমার বইনর জামাইয়ে। অখন আমার বইনরে আমার রাগে গুছায় আমার বাড়িত নিছে, অখন গুন্ডা অকল লইয়া অউ দেখউক্কা আপনারা আমার বাড়ি ঘরো ঘেরাও দিয়া নানি, আমারে ডাকাডাকি চলছে ইনু। আসলে মন্তাজ চাচা, ইখানো তাইন ডাকাডাকি কররা না, তাইন তান স্বাধীনতার ভিতরে মানববন্ধন কররা, বুঝছো নি? আচ্ছা, আমরা অখন সরাসরি যাইমুগি শাবানা বেগমর গেছে। আচ্ছা, কউছাইন, আপনার জামাইয়ে আপনার লগে কিতা কিতা করছইন? কিতা কইতাম ভাই? আচ্ছা, আপনে কমাইয়া কান্দিয়া ঘটনাটা কইলাইন না। আরে বাবা, কিলা কইবো? আমার বইনে যে মাইর খাইছে, কওয়ারই ভাষা নাই তুমার টাইতে কইতো। ওই দেখউক্কা ডাকের কিলা, আপনারা দেখউক্কা, খালি আপনারা সাক্ষী, আমরা কুন্তা মাতরাম না। দেখরা নানি, আমার ফুফুয়ে মাততাও পারে না, গলা উলা গেছে গিয়া। দর্শক, আপনারা দেখরা যে কটাই মিয়া এমন অবস্থায় তান বউরে অত্যাচার করছইন, তান বউর জবানো একবারে টাটা পড়ি গেছে, তান বউয়ে বিলকুল মাততা পাররা না, বুঝছইন নি? তো আপনারা কিতা মেডিকেল উডিকেল লইয়া গেছলা নি? আরে বাবা, আমরার গ্রামর বড় মেডিকেলো লইয়া গেছি, গেছে না, কইছে টাউনো যাইবার লাগি, এবলা বুঝো কি পরিমাণ মারছে। ওরে সোনা, ফার্মেসির বেটায় কইছে না, খালি ভিতরে কুটলা খাইছইন। ওই, ওই, ও ডাক্তারে উঠিয়া কইছে, ও ডাক্তারে উঠিয়া কইছে, তুমি তাইন টাউনো লইয়া যাও, অনো গেলে বালা চিকিৎসা করা লাগবো। দাগ পড়ি গেছে, তো ইতা আমার বইনে দেখাইতো পারতো না, ও জাত মাইর মারছে, আবার বাড়ির সামনে আইয়া ডাকে। দর্শক, আপনারা তো হুনলা শাবানা বেটির ভাই মন্তাজ আলীয়ে কিতা কইছইন। আচ্ছা মন্তাজ চাচা, তো কটাই মিয়া নু উঠিয়া কইরা বা তুমার বইনে তানরে মারিয়া ধরিয়া আইছইন? বেইমান, আসলি বেইমান। তার বাড়িত গেছে, উঠতা আমারে দৌড়াইয়া দিছে, আমার ফুয়া গুতারে ইটর দলা দি ইটাইলিছে। ওই রে বউ, আমি আর ই বেটার ঘর করতাম না, আমার ভাই পুতরে ভাইরে মারছে, আমারে মাইরা রাখছে না, আমি আর ই বেটার ঘরো যাইতাম না। বুঝছি, বুঝছি, অখন কিতা কইতা আপনারে আমি ভাষা পাইরাম না, আপনে যে বাটে কান্দিরা। আচ্ছা, আপনে কিতা দেশবাসীর গেছে কুনু বিচার উচার চাইন নি? অবশ্যই, অবশ্যই আমি দেশবাসীর গেছে বিচার চাই। আপনারে কই, আপনে বেশি করি ছবি করউক্কা আমার। কেনে আমি দেশবাসীর গেছে বিচার চাই, আমি এখনো মামলাত গেছি না। আর জাতি বেটিন অইলে বাপ ভাই লইয়া মামলাত গেলো নে দৌড়াইয়া। আমি দেশবাসীর গেছে আমার সুস্থ বিচারটা চাই, যাতে আমার মতো কেউ আর ইলা নির্যাতিত অয় না। আচ্ছা, মন্তাজ চাচা, হ্যাঁ। তুমি কিতা কটাই মিয়ার মানববন্ধনর পক্ষে না বিপক্ষে? না, না, বিপক্ষে। আমি ইটর দলা দলা করছি, আমি ইটাইমু তো। তাইন কিতা কররা যে আমি নানি সবটা দেখরাম, আমি অখন ইটর দলা দলা করছি। ওই, ওই, আমার ওইটা প্রিয় ভিউয়ার্স, আপনারা দেখরা যে কত সময় পরে মন্তাজ আলী মাঠো নামবা ইটর দলা লইয়া। দলা লইয়া। তাইলে তাইন বুঝাইলা। কিতা বে মতই? অত আন্দোলন করি, কুনু লড়াচড়া মিলে না, কিচ্ছু বুঝলাম না। ওবা, আমি আর তুমার লগে না, আমি যাইয়ার গি। হ্যাঁ? না বেটা, ইলা যাইস না রে বাবা, ইলা যাইস না মানে। না রে বাবা, না, থাকি লাভ অইতো না। যেটা বুঝার বুঝলিছি, আমি যাওয়াগি লাগবো। বুঝছি, আমার হালার বেটা, অত সময় না আমি মিঠা মাতিছি, অখন টেঙ্গা মাতা লাগবো। তুমারে কিতা আমি টেকা দিয়া আনছি না নি বা? ওবা, কটাই চাচা, মাত্র 50 টেকা দিয়া আনছো, এরলাগি কিতা আস্তা দিন খাটাইতায় নি আমারে, অখান গেল নি? দেখরানি, দেখরানি, দেখরানি। এই, থাকো সবরে লইয়া, কটাই মিয়ার বউরে যুদি খালি মন্তাজ আলীয়ে দিলায়, তে দেখবায় সবরে বিদায় দিলাইবো। আমি রে বাবা কাম কাজ ফালাই আইছি, আমি যাইতেগি অইবো। সব গেলেগি দাবি আদায় অইবো কিলা বেটাইন, এই? তুমরা বিরিয়ানি খাইতে তো কেউ কম খাইছো না। ওবা কটাই চাচা, ই বিরিয়ানির কুটা উটা আমারে দিও না। তুমি কিলা দাবি আদায় করবায় তুমি জানো। বাবা রে বাবা, বাবা রে বাবা, বাবা। আমি তো মনে অয় হারামি হলটি লইয়া আইছি, বুঝছো নি? বাবা রে, হ্যাঁ? তুমি টেকা আরো 2000 দেও। 2000? কেনে? আমি 2000 দিতাম কেনে? 2000 টেকা দি খানি কুড়া কি আরো কিছু আনমু? তো কত সময় থাকবো, নাইলে তো ইতা যাইবোগি বা। ই তো আরো বিপদো পড়লাম, এই। কত সময় বাদে বাদে কিতা তুমরার মুখো টিপা দেওয়া লাগবো নি? খাবানির দরকার নাই রে, আমরা যাইরাম গিয়া। এ বেটা, আবার ইলা বিপদর ঘাটে তুমরা ফালাইয়া যাইও না। আমার লগে থাকো, দেখবায় আন্দোলন সফল অইবো। ও, থামো, থামো মিয়া। তুমারে ইনা কে কইছে ইতা করি, তুমি ইতা কিতা লাগাইছো? দেখরায় নি, কি জাতর মাত মাতের দেখরায় নি। প্রিয় দর্শক, আপনারা লাইভ থাকি কেউ কুনু বুকায় যাইবা না। কিছুক্ষণর মধ্যে দেখা যার ইখানো একটা আতাআতি লাগিতে পারে। আরে ভাই, আমাদের কোনো মার্কা আছে নাকি? আছে। কোন সে মার্কা? দূর মিয়া, মার্কা নাই, দাবি, দাবি, ওই দাবি, দাবি। হারছো রে বাবা, কুন বিপদো ফালাইয়া। কুনু একটা জিনিস বুঝাইয়া কইতায় পারো না কেনে? আরে বাবা, ভুলি গেছি, কায়দা করিস না, দাবির জাগাত মার্কা আইছে। এ রে, তুমি বালায় বালায় যাওগি কইয়া দিলাম, নাইলে খুব খারাপি অইবো। কিতা খারাপি করছে দেখি? এ রে, আমার দাবি যত সময় আদায় অইছে না, এক পাড়া উইলতা নায়, কটাই মিয়া জাগাত খাড়াইলাও। হাসানি, তেউবা রাখা আফজল, যা, লাঠিটা লইয়া যা, যা। এই, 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 যা। বাবা রে, আমরা নাই, তো দেখা যায় মাইর খাওয়া লাগবো। মাইর আবার কিতা? এই বেটা, তুমরা সাহস হারাইও না, বুঝছো নি? আমি কটাই মিয়া ইনো খাড়া থাকতে কুন হালায় দেখমু আত তুললে তুমরার উপরে। প্রিয় দর্শক, ইখানো একটা হাল্লা গুল্লা শুরু অই যার। আমরা অখন সরাসরি যাইমু কটাই মিয়ার গেছে, দেখি কটাই মিয়া কিচ্ছু কইতা চাইন নি। কটাই ভাই, কিচ্ছু কইতা চাইরা নি দর্শকরে? ওই, কইতাম চাইরাম, অখানউ কইতাম চাইরাম। আমি আইছি আমার দাবি আদায় করতাম করি, আর হে তার গুন্ডা ফুয়া পাঠাইছে লাঠি আনাত। আপনারা তো সরজমিনে দেখরা। দর্শক, আপনারা তো দেখলা কটাই মিয়া কিতা কইতা চাইছইন, ইখানো তাইন দাবি আদায় করা চাইরা, কিন্তু অখন মাইর খাইয়া যাওয়া ও মাই গো, আমি না। ও মাই গো। আমি কুন্তা চাই, কুন্তা চাই। আমার বইনরে মারতে মারে আবার মানববন্ধন করছে। সুযোগ পাইছি না, না। বাড়ি মারি। ওই, ওই, বুঝছি। চিনছো না? এ, মতি, অনো খাড়াও চাই। আমি না, আমি না, আমি না, আমি না, আমি না। এ, মতি, এ, মতি, এ, মতি, খাড়াও যে, বাল্লা মারি। ও ভাই। বাল্লা মারি। ও মন্তাজ, আল্লাহ মানরা ভাই, আমি মুরব্বি মানুষ ও ভাই। আমারে দেখিয়া দৌড় দিল কেন রে? আরে ভাই, দৌড় দিমু না নি রে ভাই। ই যে বেন্দা লইয়া আইছত রে ভাই। বাবা, ডরাই গেছে, কিতা করতাম, বুয়াইতাম নি? দূর যাও, তারে বুয়াইতে কেনে, এ দুষ করছে নি? বেন্দা লইছি আমরা কুন কারণে, ইখান এ জানে নি। আরে ভাই, বেন্দা কুন কারণে লইছো রে ভাই, কও আমারে। আমার হাটে উঠে বাইরা রে ভাই। আরে, বেন্দা লইছি আমার বনি জামাই কটাইরে ফেদম দিতাম করি। কুন কারণে? বেটায় না নি বাবা বন্ধন করে। বাবা বন্ধন আবার কিতা বা? আমার ইগে বুঝাইয়া কইতে পারের না রে ভাই, কইতো না নি সোয়াবিন, কর কেরাসিন। বাবা বন্ধন নায়, মানব বন্ধন করে। ওই, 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 ও তাও। কটাই মিয়া মানব বন্ধন কেনে করলা বা? তানর অইলো গি এক দফায় এক দাবি, তানর বউ মুক্তি চাই, মুক্তি চাই। বা, ওটা আমি কই, তুমি মাতিও না। কটাই মিয়া যে আলত লাগাইছে মতি, বুঝছো নি? আমার বইনরে মারে ধরে ওতা করি। অখন আমি আমার বইনরে আটকাইয়া রাখিছি, ও তার লাগি তাইন মানব বন্ধন কররা। কররা। ও, আমি বুঝছি আমারে মারার লাগি আইছো রে ভাই। এমনেও আমার হাট দুর্বল, হাটলায় কাম বাড়াইয়া রে ভাই। মানুষ অইয়া অত দুর্বল হাট লইয়া আটো কেনে মি? তে তো বালা এখান লাগাও মজবুতি। ই শরীলো যুদি কও হাট দুর্বল, তে ধাক্কার লগে নু কুনুখানো পড়িয়া মরি যিবায়। ই শক্ত আছি, মরতাম না, কিন্তু কটাই মিয়ার দাবি মানছো নি তুমি? কিওর দাবি মানতাম? দিছি কুত্তার লাখান লাঠি দি দৌড়াইয়া। তুই মুখ বন্ধ কর, হুনো মতি। কষ্ট করিয়া কওয়াত লাগলে না নি, বউততা আছে কাম নাই। মন্তাজ আলী এক জবানর মানুষ, যতউ তাইন করউক্কা মানববন্ধন, হরতালউ ডাকিলে কইলে আমার বইন রাখছি যে দরকার অয় বইনরে বস্তাত ভরিয়া রাখিলিমু, আজীবন খাবাইমু, অইলে বইন আর দিতাম না। ওই, আমার ফুফুরে দিতাম না রে সোনা। বাবা, বেশি যদি বেতাল দেখো, তে কটাই মিয়ার উপরে একটা মামলা দিলাও, নারী নির্যাতন মামলা। না, ই মামলা মকদ্দমা দিয়া না নি, ই কোর্টে বাড়িয়ে বইনরে দৌড়াদৌড়ি করিয়া ইজ্জত যাওয়াইতাম না। দেখি কার দৌড় কতখান, কে কতদিন চলতা পারইন, অলা যাইরাম গিয়া। আর তুই বেজার ভাই, না, বেজার না রে ভাই, বেজার না, যাইগি আমি রে ভাই। আচ্ছা, আচ্ছা, যাইগি, যাইগি, যাইগি। আল্লাহ, আল্লাহ, তুমি মাফ করো। ও জানো, অত ডর, ইয়া ও বাবা, মালিক, মালিক। তার মানে লাঠি ছাড়া তো পাওয়ার তার গেছে, না? ইয়া আল্লাহ, বাবা না বুঝে। ওটাই ডরাই গেছে। বাবার ই লাঠি এক আতো থাকলে গাউর পাওয়ার থাকে, কই যে উন্নত না, যা। আমার বাজির মাথা ফাটাই দিবা, আর যদি লাগাল ভাই যায়। চিন্তা না তো। বন্ধুরে কই পাবো সখী গো, ও সই গো আমারে বলো না, আমার বন্ধু বিনে পাগল মন রে বুঝাইলে বুঝে না। বাবা, গান গাইয়া আর কাইন্দা কিতা বুঝাইতে চাইরায়, কও চাই? তোর চাচিরে আরবার আনতাম চাইরাম রে মতই। আরে বাবা রে, বেটির লাগি যে জাগাত অত মায়া, তে আর বেটিরে মারলায় কিতার লাগি? তাইরে মারতাম না তো কিতা করতাম? ঘরো গেলে মিলে না। ঘরো মিলে না? ও আচ্ছা, তে বেটি ঘর থইয়া কই যাইন? কই আর যাইতো? ও বাড়ি, ও বাড়ি। আর বেটিন্তর উকুন বাছা ছাড়া আর কুনু কাম নাই তাইর। আর আমি বাড়িত কেউ উপাসে মরি, বুঝছো নি? না বা, তে তো ইখান ঠিক করছো না। হ্যাঁ? ও, ঠিক কিলা করলো তুই? কিতা বা? দুইজন ইনো সোটা লাগি বই থাকলা কেনে? ও হুন রে মতই, হে দেলাতি বেটারে আমরা কইতে অইবো। ইনো সোটা লাগিয়া বইলাম কেনে? এ রমজান, কই যাইতে যাগি? আমরা মন মিজাজ ঠিক নাই কইলাম, যা। ঠিক থাকবো কিলান? কটাই চাচা তো বা বুড়া বয়সো কামটা ঠিক করলায় না। এই কিতা করছি রে? তোর কুনুগুরে বিয়া করছি নি? দূর হ মিয়া, তুমি আসলে একটা বাদ মানুষ। ওই, ওই, তুই বালা অইলে অইছে। ও মতই। কিতা বা? অগুরে অইলে একটা চড় মার, চড় মারিয়াও তাবা মার। খালি মারিয়া দেখ, আত ভাঙ্গিয়া বাড়িত লইয়া যাইমুগি। এই দেখ। ওই করলার সাহস অইছে যে হারামজাদার পুয়া। মারলাম। আরোটা দেও, আরোটা দেও, লাগাইয়া দেও। আর দেওয়া লাগতো না, একটাই কাম অই গেছে। এই, যা ভাগ। চাইতাম না, তুমি আমারে মারলায় কেনে গো? মারছি বালা করছি, আরোকটা যুদি খাইবার চাছলা, তে উঠিয়া যাগি। আমি যাইতাম না। ও ভাইজি, ও বড় ভাইসাব। ও কটাই চাচা, আরো ফাটাইল, চলো যাই। ওই, ওই, যাই, যাই, যা, যা, তোর বাপরে ডাকতে ডাক। ও ভাইজি, ভাইজি গো, আমারে মারিয়া যাইরা গি গো? ও। ও আপা, আপা, আপা। মারুফ নি রে? আয়, আয়, ঘরো আয়। ওই আপা, ঘরো যাইমু। দুলাভাই কই, ঘরো নি? ওই, তোর দুলাভাই ঘরো আছে। তে আও, ঘরো আও। লা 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 লা। এগো, মারুফ আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে মারুফ, ভালা আছো নি? ও দুলাভাই, ভালা আছি। আপনি ভালা আছেন? আলহামদুলিল্লাহ, ভালা আছি। বাড়ির সব ভালা নি? ও, আলহামদুলিল্লাহ। কোনো দরকারে আইছো নি? ও দুলাভাই, দরকারে আইছি। কিতা দরকার কও চাই? দরকার অইছে দুলাভাই, আম্মায় পাঠাইছইন, আফারে লইয়া যাইতাম। মারুফ, অত আর অইলো না। তুমার মাতে বিলকুল আরাম পাইলাম না, হি? আমার হরি আম্মায় কুন বিবেকে উঠিয়া তুমারে অখন পাঠাইন, তুমার আফারে নিতায় করি, কও চাই? অউ 3 দিন আগে গিয়া তুমার তানর বাড়িত থাকলা তুমার আফা। আইজকু কিতা যাইতাগি নি কিয়া রে? এরে গো, ইতা কিতা মাতো তুমি? আম্মা যখন বাইরে পাঠাইছইন, একদিন গিয়া থাকিয়া আইমু। ও দুলাভাই, আফারে একদিন নেইগি, কাইল নাইলে লইমু। না মারুফ, ইতা মাত তুমি মাতিও না, বুঝছো নি? ইতা মাত কথা মাতিও না, যেহেতু আইছো আমার বাড়িত, মাদানে খাও, আইজকু দরকার লাগলে থাকো, বুঝছো নি? থাকিয়া ফাঁকে গিয়া তুমি তুমার কাইলকু তুমার বাড়িত যাইওগি। তুমার বইনরে অখন আমি পাঠাইতে পারতাম না। ইয়া আল্লাহ, দুলাভাই, আফারে নেইগি রে বা, একদিন কুর লাগি অত। নইলে আম্মার লগে মাতো, আম্মায় অত কষ্ট করি আমারে পাঠাইছইন। মারুফ রে বা, আমার হালায় রে হুন। আমি একটা জিনিস বুঝি না, তোর আফায় 2 দিন বাদে বাদে, 2 দিন বাদে বাদে গিয়া তুমরা ইখানো কিতা করো? এই, তুই কিতা করস ইখানো, ক চাই? হুনলে নি রে ভাই, তানর মাত। দুলাভাই, এক মাত যে মাতলা, আমরা এই এক ভাই এক বইন। তুমরা এক ভাই এক বইন, আমি তো জানি, তো কিতা অইছে? আম্মার মায়া বেশি আমার আর আফার লাগি। অউ 2 দিন পরে পরে পাঠাইন আফারে নিবার লাগি। তাইন আফারে না দেখলে তাইন বেমার পড়ি যায়। এক কাম করিস, তুই গিয়া নি আম্মারে অখানো লইয়া যাইস, তাইন যতদিন মন চায় অখানো থাকবা। আমি আইতাম পারতাম না, তুমি একটা জিনিস কেনে বুঝো না? আমার একলা ঘর, একলা দুয়ার নি, তোর আফা যদি যাইন গি তুমরার ইখানো, আমি খাইতাম কিলা? আমারে কে রান্ধিয়া দিত? তে আর তুমি আইও না কেনে, একদিন গিয়া থাকি আইমু। আর একলা বাড়িত তুমি কিতা করতায়? ওই, ওই দুলাভাই, তুমিও আইও। আইজকু রাইত আমরা মাটিয়া উরুস একটা লইমু। এ মাটিয়া উরুস কিতা? অত দুলাভাই, গান বাজনা করমু। গান বাজনা তো আপনে ভালা পাইন। হায় রে হায়, আমারে ফাম দিস না। আমি কিউ না, বাতাসর লগে হুলি দিতাম আর ফামর লগে জানি আমি গলি দিতাম, বুঝছো? আমি মনাই মিয়া বে, হুন, আইছো যেহেতু কষ্ট করিয়া, রইদে জ্বলিয়া, খাওয়া দাওয়া কর, ঠান্ডা পড়িয়ালে বিকালে বাড়িত যাইস। তোর বইনরে নিতে অইতে পারতে না, বুঝছো? আমি তানরে দিতাম না। ও মারুফ, তানরে বুঝাইয়া লাভ অইতো না। তুই আফার লগে আয়, আফা রান্ধিছে, তুই খাইয়া যাইবি গি নায়। না আফা, তুমাতান ঘরো আর ভাতও খাইতাম না। জীবনে আর তুমাতান ঘরো আইতাম না। সোনা ভাই, গুসা করিস না। না আফা, আমি আর তুমাতান বাড়ি যাইতাম না। যাইরাম গি দুলাভাই। সব তুমার লাগি আমার ভাই না খাইয়া গেছে গি। কিতা অইছে? এই সুখী, কিতা অইছে? তোর ভাইরে আমি কিতা ঠেলা মারি দিছি নি? তোর ভাই তার গেছে না করা নাই, তোর আর গুসা। একটা দিন গিয়া থাকলে কিতা অইলো? বেমাইস না, আস্তা সাপ্তা খালি বাপর বাড়ি, বাপর বাড়ি গুলো লাগা আছে নি? বাপর বাড়ি গুলো লাগা আছে নি? ও হেদিন আইলে, ও আল্লাহ গো, আমার একলা ঘর একলা দুয়ার। আমারে তুই নিজে জানো যে আমি রাইত একলা ঘুমাইলে আমারে কতটা ধরে যে জাতাইলা। ও তুমার ভূতে ধরিলা। ভূতে ধরে তো, ভূতে ধরে। মুখটা তো বন্ধ। ইয়া মালিক, ইয়া মালিক, ইয়া। তে তো তুই আমার কাছে বিয়া বইতে না, তো হুয়া যখন তোর বানাই থেকে তোর মায় তোরে রাখিল না। তোর মায় তোরে রাখিল, তা ছোট যাবি। মারুফ। এ খাতা বন্ধ করতে নি। না, বন্ধ করতাম না। আমি তুমার ঘরে কিচ্ছু খাইতাম না। খাইতে না? ভাত তো খাইতে না। না, না, খাইতাম না। এ তো আল্লাহ আদা করলা। আল্লাহ আদা করলা। বন্ধ কর। দেখো, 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 দেখো। আচ্ছা। নিমজা। আচ্ছা, আচ্ছা, মুখটা তো যাইবে নি? যাইবে নি, যা। যাইবে নি, তোর বাপর বাড়ি যা। ওয়ালি, ও যাইবে। তুই যাইবে। ওটা শুনে, আমার তো দূরানি গেল, কই? ইয়াল্লা, ইয়াল্লা, ওলান বেলেগ চিনস গো দন, তুই ওলান বেলেগ চিনস। তুই তো খালি চক্কা খানা রাখবে, মাঝে মাঝে তিনও মারস। এরে, ওটার লাগি তো কই, তুমি আমার লক্ষ্মী জামাই। মারুফ বেশি দূর গেছে না, একটা কল দাও, আমি রেডি হইয়া আইয়াম। বুঝছো? তাইর কথা অইছে, বাপর বাড়ি যাবার কথা অইছে, অখন আমি অই গেছি লক্ষ্মী জামাই। আর তাই যদি বাপর বাড়ি যাইবার দিতাম না, তাইলে অইছে অইলো দুনিয়ার লক্ষ্মী আমি। তুমরারে চিনি গো, তুমরারে চিনি। বউ বিনিরে না চিনলে অইবো নি। নিমসা এগু না করা গায়ে যে গুসা, ফেসকুন দ্বারা ফুরুতি গেছে। ফোনও ধরে না। ফোন ধরে। হ্যালো, কই রে তুই? ও ভাই, ও ভাই, ও ভাই। কেনে আইতে না? ও তোর বইনরে নে, তোর বইনরে নে, তোর বইনরে আইবো বে, আমি তো ঢং করছি। ওই, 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 ভাই, আয়, সকালে। মাই গো মাই, মাই গো মাই, মাই গো মাই। যে গুসা তার, কেউ না করা গাছ গুসা লইয়া তো করতে। এ রে, আমার ভাত তরকারি ওটা তৈয়া যাই, বুঝছস নি? ফ্রিজে রাখবো নে। আচ্ছা, আচ্ছা, ফ্রিজে রাখিলে। তুমি আইও, রেডি যাও। আমি যাইতাম না একদম তোর বাড়ি। আল্লাহ মাফ করুক। আল্লাহ, হে কোনা না আসরে। ওটা ইমা মারা গেছন। কিলা কিতা হইল? ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ। ও কাকু, কাকু। ও কাকু। হ্যাঁ? কাকু। কিতা হইছে রে? কাকু। মতই? ঘটনা ঘটে গেছে। কিতা ঘটনা ঘটছে বে? আগে ইন্না লিল্লাহি করো। বুঝলাম না। ইন্না লিল্লাহি কিতার লাগি করতাম বে? এ বেটা মতই, এখান ভিতরে এখান বারা রাখিয়া মাতস কেনে? কে মরছইন কো, ইন্না লিল্লাহি কেনে পড়তাম? ওই, ওই, কো গুলিয়া। ইয়াল্লা গো, চাচি বেটি কিতা কইতা? কিলা যে এই ঘটনাটা ঘটলো? কইলে গো মাই বুক ধরাইতে পারতা নায়। ও বেটা, কিতা অইছে তো কইতেই, কান্দিয়া তুই দেখি তলেদি যাইরে কিনা, লাঠি দি দিতাম একটা মাথার মাঝে। তে আর হুনো রে বা চাচা, ঘটনা অইছে চাচা আর দুনিয়াত নাই। হ্যাঁ? ই কিতা কস, আমার ভাই মধু মিয়া মারা গেছে নি? ও ভাই রে। ও ভাইসাব, তুমি যে মরার কান্দন জুড়ি দিলায়, মধু ভাইসাব তো বউত আগে মারা গেছইন। ইয়ে কিতা কর আগে অখান বুঝো, বুঝিয়া তে কান্দো। ও, আমার ভাই তো বউত আগে মারা গেছে। অখন কও কিতা অইছে? আরে বাবা রে, আমি কওয়ার আগে তুমি কান্দা ধরলায়, আমি কইতাম কিলা? কান্দার তো কথা বেটির, আমরার কটাইচ্চা মারা গেছে। ই কিতা কস রে মতই রে, তাইন মারা গেছইন, ও আল্লাহ গো, ই আমার কিতা অইলো গো আল্লাহ। ও মতই, তুই হাছা কইলি নি? আরে বাবা, আমি তো মিছা কইরাম নি, আমার চউখর সামনে বিষ খাইছইন। ইন্না লিল্লাহ, তে তুই আটকাইলে না কেনে? আরে বাবা, আমি আটকাইতাম কিলা? বেটার বুকের যন্ত্রণা কষ্টে বেটা বিষ খাইয়া মারা গেছে। আল্লাহ। ও ভাইসাব রে, ভাই, আমার কিতা অইলো রে বাবা ও রে। বুগো, আমারও কান্দন আইবার গো। ও বাজি রে বা, কত লাঠি দি দৌড়াইছি রে বা, আল্লাহ রাস্তা মাফ করি দিও। উবা গো বইন, মনটা শক্ত করো মতই। কোন জাগাত বিষ খাইয়া মারা গেছে, নাই রে বা, আমরারে লইয়া আয়। আর চলো রে বা, আমি লইয়া যাই। আও, আও। কান্দো না, কান্দো না। ধীরে বুঝাও, ধীরে বুঝাও। ও মাই, ও কান্দাটা বেটা দুনিয়াত থাকতে কেনে কান্দলায় না? কত বড় ঘটনা, কিলা ঘটনা? তা দোষ আছে রে বা, দোষ আছে। হাঁটো, হাঁটো। যা। আমার বাবা। ইয়াল্লা। ইয়াল্লা রে। ওই, তুমি কিতা করলায় গো? ওই যখন কান্দিতে মন শক্ত কর, মন শক্ত কর। ভাইসাব, তুমি মাতবায় না। তুমার কথা নাইতা নাইতা আজকে আমি আমার জামাইরে খুয়াইছি। ওই, ওই, ও বাদি, তুমার লগে আমি কত বেয়াদবি করছি রে সোনা। বাবার লগে রে লাঠি দি তুমারে দৌড়াইছি। আমারে তুমি মাফ করি দিও, আমি আড়ুয়া দাড়ুয়া মানুষ। ও মতই, আস না কেনে রে বা? আগে তাইনরে লইয়া ডাক্তারো যাই দেন। ও মতই, যা রুশে গাড়ি লইয়া, রুশে গাড়ি লইয়া। গাড়ি আনা লাগতো না। ভাইসাব দেখি জিতই গেলা। মরলাম কোন সময় আর জিতইলাম কোন সময়? ইয়াল্লা। এরে হুনো, তুমার তার লগে আমার বউত মাত। বাবা, আমি ডরাইয়া মুতিছি। এ? তুমি মাতো দেখি, বিষয় কিতা? বিষয় কিচ্ছু না, আমি কটাই মিয়া মরছি না। মরছো না তে ইতা করলায় কেনে? হায় রে হায়, অখান তো বুঝো না নি। তুমারে পাওয়ার লাগি ইতা করছি। যা বুঝার বুঝিলাইছি। শাবানা, চল। কই যাইতাম? বাড়িত যাইতে কি? দেখলে না নি তোর জামাইয়ে কি চিটারি করলো? ভাইসাব, তুমি হুনছো না নি? আমার জামাইয়ে আমারে পাওয়ার লাগি চিটারি করছইন। ওই গো কইলজার টুকরা বউ, তুমারে পাওয়ার লাগি আমি কততা করলাম, তুমি আর আমারে কষ্ট দিও না। ঠিক আছে, আমি আর তুমারে কষ্ট দিতাম নায়, তুমারে থইও যাইতাম নায়, তুমি আমারে খালি মাইরো না। ওই গো সোনা, আর মারতাম নায়, তবে তারারে কই, এরে হুনউক্কা, আপনারারে না কইয়া পারলাম না, বুঝছইন নি? বউ বিনি অইলো মায়ার জিনিস, সব সময় হুঙ্গা দিয়া রাখবা।